ވަޒީފާގެ ބިރެއް މި ސަރުކާރުން އެއްވެސް ފަރާތަކަށް ނުދައްކާނެ. މި ސަރުކާރު ކުންފުންޏެއްގެ ނުވަތަ ސަރުކާރުގެ އޮފީހެއްގެ މަގާމުތަކުގެ މި ވަޒީފާތަކުގަ ތިއްބަވާ ބޭފުޅުންނަކަށް ވަޒީފާގެ ބިރެއް ނޯންނާނެ. ސިޔާސީ މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުންނަކީ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިވަޑައިގަންނަވާ ބާރުގެ ދަށުން އައްޔަން ކުރައްވާ ބޭފުޅުން. އެ މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުން ކުރައްވަން ޖެހޭ މަސައްކަތަކީ ރައީސްގެ ސިޔާސަތު ތަންފީޒު ކުރެއްވުން، ސަރުކާރުގެ ސިޔާސަތު ތަންފީޒު ކުރެއްވުން އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ވަޒީރުން ހަވާލު ކުރައްވާ މަސައްކަތްތައް ކުރެއްވުން. އެ މަގާމުތަކަކީ މި ވަޒީފާގެ އެއްބަސްވުންތަކެއް އެކުލަވާލެވިގެން މި އިއުލާން ކޮށްގެން މި ނަގާފަ ވާ މަގާމުތަކެއް ނޫން. އެހެންވީމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނުން ލިބިވަޑައިގަންނަވާ ބާރުގެ ދަށުން އެ މަގާމުން މި ވަކިވެސް ކުރެވޭނެ ނުވަތަ ހަވާލު ކުރައްވާ އެ މަސްއޫލިއްޔަތު އަދާކޮށް ނިމުމުން އެ މަގާމުން ހަމަ މި ވަކިވެސް ކުރެވޭނެ. ދެން މީގެ އަނެއް ކަމަކީ މި ހެނދުނު ނިކުމެ މި ސަރުކާރުގެ ސިޔާސަތު ތަންފީޒު ކުރަން އުޅެފަ، ރޭގަނޑު އެއްފިކުރެއްގެ މީހުންނާއެކު ނިކުމެ ހެނދުނު ތަންފީޒު ކުރަން އެ އުޅުނު ސިޔާސަތު ގޯސްކޮށް ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ، ދެން އެއްގޮތުން ދަންނަވާނެ ސިޔާސީ ކަންކަމަށް ލޯ ނުހުޅުވެނީއޭ ނުވަތަ މި މަގާމުގަ އެ ބޭފުޅަކު ހުރުމުގެ އެ ބޭނުން އެ ކެނޑެނީއޭ. މި ސިޔާސީ މަގާމުތަކަކީ މި އާއްމު ވަޒީފާތަކުގެ އާއްމު އުސޫލުތައް ހިނގާ މަގާމުތަކެއް ނޫން، ނުވަތަ ވަޒީފާތަކެއް ނޫން. ކުރިންވެސް ދެންނެވިހެން މި ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގަންނަވާ ބާރުގެ ދަށުން މި ވަޒީފާގެ އެއްބަސްވުމެއްގެ ދަށުންނެއް ނޫން އެ ބޭފުޅުން މި ވަޒީފާގެ ތިއްބަވަނީކީ. ސިވިލް ސަރވިސްގެ މުވައްޒަފުން ދެން އަދި އާއްމު ވަޒީފާތަކުގަ ތިއްބަވާ ފަރާތްތަކަށް ވަޒީފާގެ ޔަގީންކަން ހަމަ ގާނޫނުން ކަށަވަރު ކޮށްދީފަ އޮންނާނެ. މި ސިޔާސީ ފިކުރު ހުރި ގޮތަކުން އެ ފަރާތްތަކެއް ވަޒީފާއެއްނެއް ވައްކެއް ނުކުރާނެ. ސިޔާސީ ފިކުރު ހުރި ގޮތަކުން އެ ފަރާތްތަކަށް ފިޔަވަޅެއް ނާޅާނެ. މި ކުރީ ސަރުކާރުގަ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ މި އެއް ރަށެއްގަ ހުންނަ މީހާ މި ސިޔާސީ ފިކުރު މި ސަރުކާރާ ތަފާތުވެގެން އަނެއް ރަށަށް ބަދަލުކުރުމާ، ގުޅުމެއް ވެސް ނެތް މަސައްކަތްތައް ހަވާލުކުރުމާ، މިކަންކަން ކުރީ ސަރުކާރުގެ ހިނގިހެން މި ސަރުކާރަކު ނުހިނގާނެ. އެހެންނަމަވެސް މި ވަޒީފާގެ މަސްއޫލިއްޔަތު އަދާ ނުކޮށްގެން ފަރުވާކުޑަވެގެން ނުވަތަ ކުށެއްކޮށްގެން ނުވަތަ ވަޒީފާގެ އެއްބަސްވުމާ ހިލާފުވެގެން މީހަކު ވަޒީފާއިން ވަކިކުރުން ނުވަތަ ފިޔަވަޅު އެޅުން އެއީ ސިޔާސީ ގޮތުން އަޅާ ފިޔަވަޅަކަށް ނުވާނެ. މި ސިޔާސީ ފިކުރު ހުރި ގޮތަކުން ކުރިންވެސް ދެންނެވި، ސިޔާސީ ފިކުރު ހުރި ގޮތެއްގެ ސަބަބުން ނުވަތަ ފާޅުކުރާ ޚިޔާލެއްގެ ސަބަބުން މި ސަރުކާރުން އެއްވެސް ފަރާތަކަށް ވަޒީފާގެ ބިރެއް ނޯންނާނެ. ދެން މި އެއާ ގުޅޭ ގޮތުން މި ސޯޝަލް މީޑިއާގަ ވާހަކަ ދައްކަވާ ބައެއް ބޭފުޅުން ދެން އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ފެނުނު މި ވަޒީފާގެ ބިރު ނޯންނާނެ ކަމަށް ރައީސް ވިދާޅުވުމުގެ މި ވީޑިއޯ ޓްވީޓް ކުރައްވާ އެކަން ސަރުކާރުގެ ސިޔާސަތަށް އެ ގަބޫލު ނުކޮށް، ސަރުކާރުގެ ސިޔާސަތާ ދެކޮޅަށް މަސައްކަތް ކުރާ ސިޔާސީ މުވައްޒަފުން ވަކި ކުރުމާ ގުޅުވުން އެއީ އަޅުގަނޑަށް ހީވަނީ އެ ސިޔާސީ ކަންކަމުގެ އެންމެ އަސާސީ ކަންކަން އެނގިވަޑައި ނުގަންނަވާ ބޭފުޅުން ދައްކަވާ ވާހަކަތަކެއް. ދެން އަޅުގަނޑު އެހާ ބޮޑަކަށް އެކަމުގަ ހައިރާނެއް ނުވޭ. މި ފާޅުކަން ބޮޑު އިންތިޚާބެއްގެ ނަތީޖާ ގަބޫލު ނުކޮށް 2018 ގަވެސް މިހާރު ވެސް އެ އުޅުއްވާ އެއް ބޭފުޅުންތަކެއް އެ ކަންކަމުގައި އުޅުއްވަނީ. އެހެންވީމަ އިންތިޚާބެއްގެ ނަތީޖާ ގަބޫލު ނުކުރައްވާ ބޭފުޅުންތަކެއް އެކަހަލަ ވާހަކަތަކެއް ދައްކަވާފާނެ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ތަކުރާރު ކޮށްލާނަން. ވަޒީފާގެ ބިރެއް އެއްވެސް ފަރާތަކަށް ނޯންނާނެ. އިނގޭތޯ؟